ข้อยเมื่อยนำไก่เด้อพี่น้องเอ้ย เบิ่งแหน่ ตายเคราะห์หล่ออีกแล้วมันนี่ บ่ได้หยังดอก คันอันนี้แหละ งามันสิแตกเบิดแล้วแหละ เบื่อเด้ ผู้ นะ ผู้ อีกตัวหนึ่ง เนาะ ต่อซอแต่แซ่อยู่ พี่ ตายอีกแล้วนี่ สาม เอ้า ตายดับหมดนี่ นี่มันกูเบื่อ กูหน่ายมัน กูสิบ่เลี้ยงหัวห่าอิหยังมันซะ คือกระดอกกระเดี้ยแท้ เนี่ย ผมเงาเต็มอยู่ในนี่ เฮ็ดเลี้ยงอิหยังกับพอปานนั้น พอดีเมื่อย พอดีท้อ บ่อยากให้กูเฮ็ด บ่อยากให้กูเลี้ยงอิหยังเลยบ่ เฮ็ดอิหยังก็พอสิได้ ก็บ่พอได้ นึกว่ามึงสิตาย แต่มึงยังน้อย มึงก็บ่ตาย แล้วมาตาย ถ้าใกล้สิได้ขายนี่ พอดีเป็นตาเสียดายนี่ ขายก็สิไปขายให้เขาแนวใด ไก่ตายนั่นนี่ ใครสิเอา มีแต่ปล่อยโลดจ้ะ ตายแล้วก็ตาย ดับแนว พากันเหงาสนั่นอยู่ ใส่ยา เอายาฆ่าเชื้อ ฆ่าเชื้อแล้วมานอนเมื่อคืน สิตายก็ตายมันพร้อมกันมันเมิดเด้อสู สิได้ฝังได้เผาเทื่อเดียว นี่ฮะ กระจิตกระใจอยากเฮ็ดอิหยังล่ะขนาดนี้นะ เฮ้ย เหนื่อยชีวิตชีวาเด้ขนาดนี้ อย่าไปแหน่ กินกูอยู่คู่มื้อก็ยังย้านอยู่ จะได้มันเหงา จับไปให้ยายดีครัวใส่ตู้ไว้พี่น้องเอ้ย เสียดาย ไก่ตั้งแต่ตู้อีกกำลังย้าย มากวาดอันนี้ออกซะ ล้างคอก เอฟซีแนะนำมาว่าอิหยังให้บีบ บีบบักนาว บักเฟืองใส่วะ มันไม่ยากนะ เฮ้ย อย่าแก้นะ ขี้ข้านมัด ตักใส่อันถังนี่เอามา จังหามออก สาม สี่ อยู่ทางในพุ้น มันค่อยเมื่อย ค่อยเมื่อย ค่อยหมอยเด้ เอ๊ะ ตัวเดียวกันเอา เอาก็อย่ามัน มันน้อย มันตายโลด ตัวได้ใหญ่ๆ นะ เอาไปครัว มันตายเบิด ถิ่มซื่อๆ เสียดาย เอาไปคั่วไปปิ้งเลยตัวน้อย ฝุ่นพี่น้องเอ้ย นี่กะ ตักออก เฮ็ดง่ายใส่เจ้าของ นะ สู้อยากย่างกะย่าง ใจก็พอดีกระเทิน เหงาเนาะ นี่ก็บ่กล้าอยากไปขายให้หมู่ละ เฮ็ดน้ำข้าวปุ้นไก่ตายห่า เอาเทลงไว้หั่น เอาไว้อัน สวดลงใส่นา ออกล้างคอกไป ใส่ยาฆ่าเชื้อแล้วเมื่อวานนี่ก็หัก คือว่าแหละ ให้มันได้ติดแหละ มันได้ติดแล้วมันเอาบ่อยู่โลด หักมาตายก็มาตายแต่ซุมอันนี่แหละ ซุมที่เลี้ยงขังนี่แหละพี่น้องเอ้ย นี่เด้ อาหารกับข้าวเปลือกข้าวเปียกนี่แล้ว อ่ะ หัวอาหารกับผสมเล็กน้อย คันว่าเป็นน้ำหัวอาหารก็ได้ เพราะว่ากินผสมข้าวเปลือกแต่ใดเลย หาซองยาอันนั้นบ่เห็นนะเดี๋ยวนี้ โอ้ย เฮ้ย มันจะเอาออกแล้วลวด แกะลวดออกก่อน ลวดในตีนจัง จังมัดใหม่ ไปเอาเฟืองให้งัวกัน จักไปเกี่ยวเอาอิหยังเข้ามาว่าซั่น เฮ้ย อันนี้นะ อันคันสิปลดให้เลย เกี่ยวพันเขาว่าซั่น โอ้ย เมื่อยนำดิ นะ กินเฟืองแห้งนี่แหละไป บ้านก็มันแห้งแล้ง ฝนก็บ่ตกพี่น้องเอ้ย ลมวงๆอยู่ เมื่อคืนนี่คือจังว่า มืดคือควรมาก็บ่ตก ซอยม้อย ดินง่ายกุ้มๆอยู่ หว่านข้าวก็หว่านถิ่มไว้จ้ะ แต่ก็ดีพอดี หญ้าบ่เกิดค่ะ จักสิหญ้าบ่เกิดหรือข้าวก็สิบ่เกิดบุ ฝนบ่ตกมานี่ ฟังเบิ่งวันศีลนี่มันสิบ่ตกบ่ฝนก็ได้ มันบ่ชุ่มชื่นคือทางบ้านเจ้พอลล่าเมื่อวานนี่ โอ้ย หญ้าเต็มอยู่บ้านเขาบ่มีงัวกิน บ้านเฮาแหละแห้งแล้งอีหลีหลอ โทรศัพท์ก็เป็นเส้น เป็นเส้น เป็นเส้นอยู่ โอ้ย เจ๊งอีกแล้ว น่าสิบ่มีโทรศัพท์มาถ่ายคลิปให้พี่น้องเบิ่งอีกแหละ ปั่นแล้วจ้า ปั่นแล้วจ้า รอแต่ฝนตกลงมา รอฝนตกลงมา บัดนี้ผู้ไก่ก็มาซะ ฝนตกลงมาเนี่ยมันก็สิออกขะยะบาด ปีนี้แฮงกะแปดสองหนสามหนเข้าไปพี่น้องเอ้ย สิพอปานใดแล้ว ฟ้าฝนก็บ่ดีปีนี้ งานกวาดออกก็สินำมาล้างยาฆ่าเชื้อฆ่าอีกพี่น้องเอ้ย ล้างคอกมันอีก ขี้ไก่ตัวนั้นอันนั้นเด้อเฮ้ย มันออกได้อยู่บ่ ขนออกมามันหมดนี่ อันนี้ก็ ปวกๆ เปียกๆ นี่ก็ คันเด้ เอาน้ำมา ล้างออกก็สิเอายาฆ่าเชื้อมาฆ่าเอาอีก งาม เขาจะติดแหละ เขาไปตลอด เป็นภูฝังใช่เด้ ดิน ดินจะแข็งแข็ง อย่างปล่อยมันมีการเสีย มันบ่มักดี มันมักให้แบบเลี้ยงแบบ แล้วแต่มันสิเป็น มันต้องเลี้ยงแบบนี้นะ เลี้ยงดีหลายเพิ่นบ่มัก เพิ่นจักตาย นะ เอาก่อน เด็กที่ออกมานี่กันนี่ครับ พันมันขึ้น ออกเลยเด้ลี หอมๆ อยู่ในใจนี่ เลขกะ เลขลาวตอนนี้เลย เลขควายกับเลขกะปูนะ เขาอั้นแบบ บ่ขายเลย เมื่อคืนนี่ก็ออกอีกแล้วเลขควาย มันก็ออกทุกทีได้ ออกบ่อย ออกจนแม่เลขเขาบ่ขาย เลขควายก็เลยกระปูดตั้งแต่เลขลาวมาออกห้ามื้อนี่ โอ้โห ล้างจ้ะ ล้างห่าล้างโหงออกไปจ้ะ หนี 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 สู อย่ามาใกล้ มันถามขอบเจ็ดอะไร มันเป็นหยังเป็ดนะ ไก่ตายซ้ำนี่นะ ตื่นมากับเมื่อยหม้อยซอยเม้นโลดคันแบบนี้นะพี่น้องเอ้ย ถ้าได้แต่ได้จ่มซื่อๆ เฮ็ดหยังบ่ได้ แบบงูเลี้ยงได้ยกคอกยก โลก เฮาก็ยกคอกจ้า ตายยกคอกจ้า เลี้ยงพ่อใหญ่แหละ เห็นว่า ไปมาแล้วจักอยากให้ข้อยเฮ็ดอิหยัง คิดบ่ เมื่อย ถ้าบ่เฮ็ดหยังพี่น้องหาว่าขี้คร้าน ประเทศก็คือจั่งซี้แหล้วนี่ ก็ถ้าเลี้ยงหมูบัดนี้ บ่ บ่เลี้ยง หัวปอดมันอิหยังก็ได้ เลี้ยงอิหยังก็บ่ได้กำลีกำไร มีแต่ขาดทุน ปลาเอิบอิหยังใส่อิหยังนำหมู่ก็ได้ เอาไว้ใส่เครื่องคอกนี่ ตายก็ต้องตายนี่ ยังบ่ได้ไปฟังนี่ สิเหลือจักโต บ่เหลือก็ตายเบิดโลดซู กูเมื่อยแล้ว เป็นอะไรก็เป็นโลด ครับ คลิปหน้าแล้วกันพี่น้อง จักสิไปทางใดมื้อนี้ เหงาก็โซ่เหงา ไปใช้กันนอนอยู่เฮือนนี่แหละ จับตัวใดตัวมันเหงาไปให้ยายนี่ครัวใส่ตู้ไว้ เสียดาย ตัวใดตายบ่เอา ตามคลิปหน้าแล้วกันจ้ะ ให้ได้ก็ฝากเป็นกำลังใจให้ได้เด้อจ้ะพี่น้องเอ้ย ขอบคุณขอบคุณพี่น้องเบิดสุขุสุคนแล้วกันจ้า กินปลาสำบายดีเด้อพี่น้อง ปลานี่ใส่เนาะ ปลาไข่ออกเบิดแล้วมันสิแซ่บ ปลาพี่น้อง